ఇమ్యూనిటీ పెరగడానికి, మెటబాలిజం ఇంప్రూవ్ అవ్వడానికి, దగ్గు జలుబు లాంటి ఇష్యూస్ ఉన్న తగ్గడానికి, రాకుండా ఉండడానికి ది బెస్ట్. మన అందరి దగ్గర ఉండే హర్బ్, మన అందరి ఇంట్లలో తప్పకుండా ఉండేది తులసాకులు. సో తులసాకులు ఇలా తీసుకోండి. జస్ట్ ఒక 5 ఆకులు తీసుకున్న తర్వాత మంచిగా వాష్ చేసుకోండి. వాష్ చేసుకునే ఉన్నాయి నా దగ్గర. సో జస్ట్ వామ్ వాటర్లో యాడ్ చేసేసుకొని ఉంచేసేయండి. ఇంకా త్రూ అవుట్ ది డే ఈ వాటరే సిప్ చేస్తూ ఉండండి. లేదు అంటే మీరు హర్బల్ టీ అయినా చేసుకోవచ్చు. బాగా మరిగించి ఒక 15-20 మినిట్స్ దాకా మరిగిన తర్వాత వాటర్ అయినా తీసుకోవచ్చు. మీరు ఎలా తీసుకున్నా ఓకే. జస్ట్ వామ్ వాటర్లో తీసుకొని రోజంతా కొంచెం కొంచెంగా సిప్ చేస్తున్నా ఓకే. మనకు కంజెషన్ కూడా తగ్గుతుంది. చాలా బాగా హెల్ప్ అవుతుంది. ఫాలో చేసేసేయండి. తప్పకుండా షేర్ కూడా చేయండి.